ซึ่งตรงกับเดือนเกี้ยงเหนือ เดือน 11 ใต้ แรม 6 ค่ำ วันนี้เป๋นวันพฤหัสบดี เป๋นวันครู ญาติโยมเนาะ เป๋นวันครู วันพฤหัสบดี วันตี้ 8 วันนี้ก็อากาศก็พอดีพอดี ญาติโยม บ่ฮ้อนบ่หนาวเนาะ ฝนก็จะเริ่มจางหายไป มีเป๋นบางตี้บางแห่ง ตกประปราย ตกประปรายก็บ่นักบ่หนาเต้าใด แต่อันตรายตี้บ่งบอกเถิงว่าฝนจะแล้ง น้ำแล้งแห้งขอดนั้นก็มีเปอร์เซ็นต์สูง ญาติโยม ใก้เดือนยี่เป็งมาแล้ว เดือนยี่เป็งนี่ตรงกับเดือน 12 ใต้ เดือน 12 ใต้เปิ้นร้องเพลงทำเพลงว่า เดือน 12 น้ำนองตลิ่ง พวกเราชายหญิงวิ่งกันไปลอยกระทงนะ เปิ้นลอยกระทงกั๋นนะ เดือน 12 เนี่ย ญาติโยม เดือน 12 เดือน 12 เป็งนี่ก็ไปตรงกับวันตี้ 31 เนาะ ญาติโยม 31 และ 31 นี้ ทางวัดพระบาทอุดมก็จะมีก๋านทำบุญทอดกฐินสามัคคี 999 ก๋อง ก๋องละ 1,000 บาท เพื่อเงินปัจจัยยอดกฐินนั้น ก็จะได้สมทบทุนในก๋านบูรณะเจดีย์เก่า จะเริ่มปี๋นี้ละ ญาติโยม จะเริ่มบูรณะปี๋นี้ เจดีย์องค์เก่านี้เฮาบ่สามารถตี้จะบูรณะอย่างใดได้ แต่จะทำครอบ ทำครอบองค์เจดีย์เก่า เจดีย์เก่านี้บูรณะหลายครั้ง มันแตก มันบ้าง มันอ้า ญาติโยม ก็จะทำหื้อทรุดลงพังลง ตี้หอระฆังข้างบนน่ะ หอระฆังข้างบน แต่เจดีย์นี้ก็ศักดิ์สิทธิ์เน่อ ญาติโยม มีผึ้งมีหยังมาติดหลายรัง ตี้ผึ้งมาติดหลายรังก็เพราะว่ามันมีความชุ่มชื่น ชุ่มชื่นเบิกบาน มันก็มาทำรังทำหยัง ก็ทำหื้อความจุ่มเย็นเกิดขึ้นกับวัดวาอาราม สถานที่ เพราะว่าวัดพระบาทอุดมนั้นเฮามีนโยบาย คือปลูกพืชนะ ปลูกพืชผักผลไม้ ผักไม้ไส้เครือ รักษาต้นไม้ ต้นตอก นี่ บ่หื้อเขาไปตัดฟันทำลาย ญาติโยม ทำหื้อร่มรื่นอยู่ตลอดเวลา ก่อนก๋านมานั้น โอ้ หลายสิบปี๋ละ เฮาจะมีอี่กุดอี่หุย หรือว่าชะนี ชะนีวัดพระบาทอุดมเนี่ย ชะนีสำนักวิปัสสนานี่จะฮ้อง กู๊ด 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 เนี่ย ทั้งเจ๊าทั้งเย็น แต่หลังจากนั้นชะนีมันก็ต๋ายลงก็โดยไปจับเอาไฟฟ้าแรงสูง ญาติโยมนะ ไฟฟ้าช็อต ชะนีตั๋วนั้นก็เลยต๋าย วิปัสสนาก็บ่มีชะนีตั้งแต่นั้นเป๋นต้นมา แล้วก็ต๋อนนี้เฮาเจิญจวนนกหนู นกหนูนี่บ่มาเต้าใดนะ มีนก นกมาอยู่ นกเขานี่มีประมาณ 50-60 ตั๋ว ญาติโยม เวลาเมื่อเจ๊าเฮาเอาข้าวไปอ่อย ไปอ่อยเนี่ย ข้าวสารนะ ข้าวสาร เอาไปอ่อยเนี่ย มันจะลงกั๋นเป๋นพืช อ่ะ ญาติโยม ก่อนมันจะลงนี่มันขันหื้อฟังก่อน โอ้ นกก็ยังมีประโยชน์เนาะ มันยังขันหื้อฟัง ทำตบปีกตบหยังขันหื้อฟัง ขันคู่เดียวสองคู่ คู่เดียวสองคู่ เฮาบ่ต้องไปจ๋ำเป๋นจับนกมาเลี้ยงในกรง โอ้ นกมาเลี้ยงในกรงเนี่ย ญาติโยม ขยอก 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 จะออกไปตางไหนก็สุดปั๋ญญา มืด มืดตัณหา มืดหยังทุกสิ่งทุกอย่าง โบราณเปิ้นว่า นกอยู่ในกรงทอง ยังบ่เต้าฮำฝนอยู่บนป๋ายไม้ ญาติโยมนี่เข้าใจ๋ก่อ นกมันอยู่ในกรงทอง บ่เต้ากับหำฝนบนป่าไม้ อยู่ในกรงทองแต๊ ได้กิ๋นแต๊ เถิงเวลาเจ้าของก็เอาอาหารก๋านกิ๋นมาหยิบมายื่นปันหื้อ แต่ขยอกขยอกออกไปไหนบ่ได้ ออกไปไหนบ่ได้ ญาติโยม สู้อิสระ อิสระตี้ โอ้ ไปเซาะว่าหากิ๋น หำฝนหำแดด อยู่บนป๋ายไม้ เอ้อ คนเฮาก็เหมือนกั๋นเน่อ ชอบอิสระ ชอบไป ชอบไป แต่ก่อนนี่อาตมาอยู่ตี้วัดสันเวียงมูล สันป่าคา เป๋นตุ๊เจ้าใหม่เนี่ย ญาติโยม เป๊กเป๋นตุ๊เจ้าใหม่ บ่ชอบอยู่กับวัด ชอบหื้อเปิ้นใจ๊ ไปอบรมตี้หั้นตี้นี่ โอ้ สมัครไป สมัครไป ไปเป๋นธรรมทายาท เป๋นพระนักเผยแผ่ ร่วมกับหลวงพ่อต้านพระครูวิธานธรรมโสภณเนี่ย วัดแม่อายหลวง ปากั๋นไป อีสานภาคใต้ไปไหน แต่บ่าเดี่ยวตุ๊เจ้าบ่าเดี่ยวบ่ใค่เซาะหาเฮ้ยเนาะ บ่ใค่เซาะหาเรื่องก๋านอบรม เรื่องก๋านหยัง ชอบอยู่กับตี้ กิ๋นแล้วก็นอน นอนแล้วก็กิ๋น เออ แล้วหั้นน่ะ อันนี้เหมือนกับว่านกอยู่ในกรงทอง ก๋านไปอบรมหื้อเปิ้นได้อบรมพร่ำสอนนั้นเป๋นความรู้ เป๋นความรู้ เป๋นประสบก๋ารณ์ ญาติโยม อย่างเกยไปอบรมตี้วัดชลประทานรังสฤษฎิ์เนี่ย ตี้หลวงพ่อปัญญานันทะ โอ้ ได้ไปหันไปฮู้ เปิ้นเตสน์ลีลาก๋านแสดงธรรม ญาติโยม มันก็ได้จดได้จ๋ำเป๋นประสบก๋ารณ์พบตี้จริง ประสบก๋ารณ์จริง ได้ไปหันครูบาอาจ๋ารย์ หันกิริยา หันก๋านทำงานของต้าน เกิดความศรัทธาเลื่อมใสเนี่ย ญาติโยม และแหมรูปนึ่งตี้ได้ไปอบรมก็ได้ไปหันปฏิปทาคือหลวงพ่อพุทธทาส วัดธารน้ำไหล สวนโมกขพลาราม ญาติโยม หลวงพ่อพุทธทาส โอ้ เปิ้นตื่นขึ้นมานี่ ญาติโยมนะ ตื่นขึ้นมาเนี่ย เปิ้นก็จะออกเดินไปต๋ามฮิมศาลา ฮิมตี้กุฏิ ตี้เปิ้นปลูกต้นไม้ไว้ เอาไม้เต๊าเหีย แล้วก็จะมีตุ๊เจ้าหนุ่มตวยก้น ต้นไม้ต้นใด เปิ้นจะทอนกิ่ง จะแต่งกิ่ง เปิ้นเอาไม้เต๊าจี๊ และตุ๊เจ้าต๋นนั้นก็ทอนกิ่งต้นไม้ทอนหยัง เนี่ย นี่เป๋นก๋านเรียกว่าอุบายรักษาธรรมชาติ หลวงพ่อพุทธทาสเปิ้นเขียนประกาศติดว่า ไม่ต้อนรับคนล้างจานไม่เป็นนะ ญาติโยมนะ ไม่ต้อนรับคนล้างจานไม่เป็น เออ ตุ๊เจ้าบางต๋นก็บางองค์ก็แต๊ ญาติโยมเน่อ ไปบวชไปเฮียนไปหยัง ล้างจานบ่เป๋นนะ บางทีกิ๋นแล้วก็เอาซุกซ่อนไว้ กิ๋นแล้วซุกซ่อนไว้ หลวงพ่อไปปะไปปบเณรก็ดี ตุ๊เจ้าก็ดีว่า จะหื้อใผล้าง เอาซุกซ่อนไว้เนี่ยจะหื้อใผล้าง นี่ญาติโยม อันนี้เป๋นสิ่งตี้จะต้องฝึกหัดดัดนิสัย นิสัยกิ๋นไหนขว้างหั้นเนี่ย โอ้ บ่ใค่อู้ตวยเนาะ กิ๋นไหนขว้างหั้น กิ๋นโบ๊ะ กิ๋นบะ กิ๋นแล้วบ่เก็บบ่เคลียร์ เอาของหยังไปใจ๊ไปหยังเหียละวื้อละวื่น แล้วก็ใจ๊ขาดสติตวย ขาดสติสตางค์ ใจ๊ของวัดของวา ใจ๊บ่ฮักษาของวัดของวา บ่จ้วยกั๋นอนุรักษ์ฮักษา เนี่ยญาติโยม ครูบาอาจ๋ารย์แต่ก่อนเนี่ย เปิ้นตำหนิติเตียนว่า ของวัดเนี่ยจ้วยกั๋นอนุรักษ์ฮักษา ญาติโยมก็เหมือนกั๋น ไปวัดอย่าดูดาย เอาสลาดอยู่ปัดกวาดศาลากาตี้นั่นตี้นี่กา บางทีตุ๊เจ้าพระสงฆ์เนี่ยนะ เปิ้นก็บ่มีก๋ำลังปอ วัดบางวัดบ่มี บางต๋นก็อยู่ต๋นเดียวน่ะ ขะโยมก็หั้น เจ้าอาวาสก็หั้น บารากาก็ตี้หั้น ญาติโยมไปต้องทำก่ะเนาะ วัดเฮาลูก ทำ โอ้ เกยไปหันหลายวัด อย่างเช่น อำเภอเจียงดาวนี่นะ มีโยมจิตอาสา เปิ้นไปวัด เปิ้นจะเอาน้ำคุ น้ำคุไปตวย ในน้ำคุนั้นก็มีน้ำยาล้างห้องน้ำ มีแปรง มีหยังขัด เปิ้นจะไปขัดสีฉวีวรรณ บ่ใจ้ว่าตี๋นใสมือใส ไปว่าตุ๊เจ้ายังบ่แป๋งนั้นแป๋งนี้ ยังบ่เผี้ยวนั้นเผี้ยวนี้ อันนี้บ่ถูกต้อง เฮาต้องทำตวยกั๋น ทำตวยกั๋น วัตรคือข้อวัตรปฏิบัติ เปิ้นมีจิตอาสา ญาติโยมนะ ไปวัดอย่าดูดาย ทำกวาดเก็บศาลาลาย หรือตี้อยู่ตี้อาศัย ห้องน้ำห้องท่า เก็บกวาดสิ่งตังนอก หมายความว่าเก็บกวาดสิ่งภายในตวย ในตั๋วเฮาเนี่ยจิตสกปรก บางทีไปเล่าเปิ้นพ่อง ไปบึนปากใส่เปิ้นพ่อง ไปจุ่นปากใส่เปิ้นพ่อง เนี่ย บ่ดีแต๊ๆ ตั๋วเองก็บ่เต้าใดนะ เนี่ย ไปจุ่นใส่เปิ้น นี่ต้องระมัดระวัง ระมัดระวังญาติโยม ต้องมีจิตอาสาเป๋นสาธารณะ สร้างคุณประโยชน์ตนประโยชน์ท่าน เมื่อประโยชน์ตนประโยชน์ท่านพร้อมแล้ว พระพุทธเจ้าสรรเสริญว่า บุคคลเมื่อเฮาเกิดมาในโลกเนี่ย จะไปหื้อมันสูญโญ มันเปล่า ตี๋นสูญโญกับตี๋นเปล่า บ่ได้เดินไปในสิ่งตี้เป๋นประโยชน์ มือสูญโญกับมือเปล่า บ่ได้ทำหื้อมือเป๋นประโยชน์ ต๋าสูญโญ ต๋าหันหยังละ ขวางหูขวางตาง ขวางตางหื้อไปเก็บไปเขี่ยก็บ่ได้ทำต๋าหื้อเป๋นประโยชน์ หูได้ยินได้ฟังก็เป๋นหูสูญโญ หูเปล่า หูบ่เป๋นประโยชน์ ใจ๋กึ๊ด กึ๊ดตี้เป๋นประโยชน์นะ กึ๊ดตี้เป๋นประโยชน์ตนประโยชน์ท่าน เนี่ย สร้างประโยชน์ตนประโยชน์ท่าน คนนั้นจะเพอร์เฟกต์และสมบูรณ์นะญาติโยมนะ เพอร์เฟกต์สมบูรณ์ โอ้ บางคนนี่ญาติโยม จะต้องเป๋นเณรซิว ตุ๊เจ้าซิว เณรซิว ตุ๊เจ้าซิวนี่อย่างใดญาติโยม คือซิวนี่มันอยู่เฉยๆ มันตอกไม้บ่เข้านะ มันจะต้องเอาไม้ค้อนไปตอกหัวมันก่อน ต้องใจ๊ ต้องบอก ต้องกล่าว จะเยียะคนเดียวนี่ กึ๊ด กึ๊ดยาก เยียะคนเดียวนี่นะ ต้องเป๋นเณรซิว ตุ๊เจ้าซิว คือตอกหัวก่อน ซิวนี่ต้องตอกหัวแล้วมันจึงถึงจะเข้าไม้ ญาติโยม เนี่ย ทำประโยชน์ตนประโยชน์ท่าน เนี่ย เกิดมา เนี่ย ญาติโยมฝากไว้ เอาละ วันนี้จะเอาสาระธรรมทางสุขใจ๋ มาฝากหื้อแก่ศรัทธาญาติโยม เรื่องของตี้วันนี้จะเอาเรื่องของอำนาจมืด ญาติโยมนะ อำนาจมืด เปิ้นบอกว่า ถ้าตั้งปัญหาถามกั๋นว่า คนเฮาเกิดมาเยียะหยัง เกิดมาทำไม ต้านก็จะตอบว่าอย่างใดก็ตรงกั๋นข้อเท็จจริง อยากจะตอบว่าเกิดมาเพื่อเป๋นชาวนา เกิดมาเพื่อเผาผลาญข้าวของเขิงป้อแม่ เกิดมาเป๋นคนฮ้าย เกิดมาเป๋นคนดี เกิดมาเป๋นป้อก๊า เกิดมาเป๋นนักศึกษา เกิดมาเป๋นตำรวจ เป๋นทหาร หรือเกิดมาเพื่อเป๋นพระ เป๋นนักบวช แล้วจะตอบก็บ่มีตี้ยุติตอบได้ แต่ถ้ามาพิจารณาดูต๋ามความรู้สึกของคนเฮา อาจจะตอบตี้แน่นอนก็คือ คนเฮาเกิดมาบ่ว่าจะอยู่ตี้ไหนไปตี้ไหน ย่อมต้องก๋านความอยู่ดีมีสุขด้วยกั๋นทั้งนั้น เช่น อยากจะนุ่งห่มเสื้อผ้าดีๆ ผ้าเสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้งนะ แล้วก็อยากจะรับประทานอาหารดีๆ อยากจะเข้าโรงเรียนตี้ดี อยากจะได้ครูดี เปื้อนดี คนรักดี จะนั่งจะนอนตี้ไหนก็หื้อได้นอนนั่งนอนตี้ดี อยู่ดีเป๋นสุข ถ้าจะต๋ายก็ขอหื้อต๋ายด้วยดี นี่ก็แปลว่าคนเรารักความดี รักของดีด้วยกั๋นทุกคน แต่ว่าความดีทุกอย่างจะสำเร็จขึ้นได้ ต้องอาศัยก๋านกระทำเป๋นเหตุนะญาติโยมนะ ทำไว้ คือบ่ใจ้ยังมันจะรอคอยรอวาสนา ต๋าเหลื่อมมับมาบเนี่ย รอวาสนามาบ่ได้ มันจะต้องกระทำ ดังนั้นจึงตอบปัญหาข้างต้นว่า คนเราเกิดมาเพื่อทำความดี ถ้าจะตั้งปัญหาแทรกเข้าไปแหมว่า ถ้าฉะนั้นคนเฮาเกิดมาเพื่อทำความชั่ว นั่นแหละอย่างใด เขาก็ได้เกิดมาเพื่อทำความดีเหมือนกั๋น ก็คือทำดีน้อย ก็ตอบยืนยันได้ว่า คนเช่นนั้นเกิดมาเพื่อทำความดีเหมือนกั๋น แต่ทำบาปความชั่วนัก ญาติโยม เพราะสิ่งที่มาบังคับจูงใจ๋อีกต่อไป ภาวะก๋ารณ์อันนั้นบังคับหื้อคนเขาเห็นผิดเป๋นชอบ เพราะผิดปกติสติปัญญาไว้เสีย จึงหลงไปประกอบกรรมชั่ว มันผู้นั้นคืออวิชชา คืออำนาจมืดครอบงำสัตว์ในโลกนี้เอง ปาปาติกัมมานิกโรนติโมหา คนทั้งหลายย่อมทำบาปเพราะความมืดแห่งใจ๋ ญาติโยมนะ นี่ฝากไว้เป๋นหลักคิด ช่วยเป๋นข้อคิดสะกิดเตือนใจ๋ เตือนใจ๋ญาติโยมท่านสาธุชน ก่อนจากกั๋นอนุโมทนากับเจ้าภาพกฐินเน่อ ก็มีคุณนิพาคนโต บ้านเทิมนี่ก็เป๋นเจ้าภาพนึ่งก๋อง 1,000 บาท